ไหว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง ก็เป๋นประจ๋ำทุกคืนวันพุธ ทุกคืนวันพุธตั้งแต่เวลา 4 ทุ่มเถิง 5 ทุ่ม 1 ชั่วโมง ก็มาปะมาพบกับป้อหลวงสว่าง ธาตุอินจันทร์ โดยได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หลวงป้อพระครูสมุห์ วิศวัตร วรกิจโจ เจ้าอาวาสวัดฝายหิน และผู้อำนวยก๋านสถานี ได้หื้ออนุเคราะห์เมตต๋า แบ่งปั๋นเวลาหื้อปบปะกับปี้น้องต้านผู้ฟังในยามดึก เป๋นเวลา 1 ชั่วโมง เป๋นกู้เป๋นกีมปี้น้องต้านผู้ฟังตี้นอนบ่หลับ ตี้หลับแล้วก็แล้วไป ช่วงเนี้ยมันอากาศมันเย็นปี้น้องต้านผู้ฟัง หน้าฤดูหนาวเนี่ย มันดึก บางต้านก็หลับได้เป๋นตื่น สะดุ้งตื่นก็มาเปิดฟัง วันนี้ก็จะได้นำเอาสาระสัพพะร้อยอันปันเรื่องมาเล่ามาอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง สำหรับปี้น้องต้านผู้ฟังตี้ปอมีปัจจัยตี้จะทะนุบำรุงสถานี ต้านก็สามารถโอนเข้าธนาคารได้ ไปธนาคารไหนก็ได้ บอกคือเปิ้นว่าขอโอนสตางค์หื้อทะนุบำรุงสถานีหน้อยเต๊อะ บอกหมายเลขเปิ้นไป กำเดียวเน่อ สักกำก็จะบอกหมายเลขหื้อ ก็จะได้นำไปทะนุบำรุงปี้น้องต้านฟัง มันจ๋ำเป๋นต้องซ่อมต้องแป๋งตึงวัน เพราะเครื่องมันใจ๊ตลอดเวลา ก็ต้องขออนุโมทนาบุญตวย ถ้าต้านมาตางในเมืองก็ไปแวะตี้สถานี FM 104.50 เมกะเฮิรตซ์ วัดฝายหินน่ะ ก็ไปแวะได้ตลอด ไปถามหาเปิ้น ถ้าต้านผู้อำนวยก๋านอยู่ก่อ หรือว่ามีใผอยู่อี้เป๋นต้น บุญเป๋นเงาเฝ้าติดต๋าม บุญเป๋นมิตรในทุกที่ บุญคอยจ้วยเหลือเอื้ออารี บุญทำหื้อป๊นราคีปลอดจากโรคภัย เกิดในตี้ดีนั้นดีแน่ เกิดในตี้แย่ก็ดีได้ เกิดตี้ดีแล้วแย่มีถมไป เกิดตี้ไหนๆ ก็ดีได้ถ้าใฝ่ดี อันนี้เป๋นคติปี้น้องต้านผู้ฟังสอนใจ๋ จากครูบาอาจ๋ารย์เปิ้น ต้านเกยได้กล่าวไว้ ธรรมประก๋านนึ่ง เปิ้นฝากเป๋นคติเตื๋อนใจ๋ ซึ่งก็ใจ๊ได้มาจ๋นเถิงปัจจุบันเนี่ย ปี้น้องต้านฟัง กำว่าอย่าหูเบา อย่าหูเบา จะไปเจื้อคนง่ายนะ อย่าเอาแต่ใจ๋ อย่ามัวแต่แก้ไขก้าคนอื่น อย่าฝืนกฎธรรมชาติ อย่าประมาทในชีวิต และจะไปยึดติดกับสิ่งตี้บ่ใจ้ของเฮา เนี่ย ความวุ่นวายเดือดร้อนมันเกิดขึ้นกับคนเฮาไปยึดติด สวมหัวโขนแล้วไปยึดติด ทั้งๆ ตี้มันบ่ใจ้ของเฮา ปี้น้องต้านผู้ฟัง อันใดก็จ้างตี้มันบ่ใจ้ของเฮา และมันเป๋นประโยชน์ของคนอื่น ก็ต้องอำนวยความสะดวก อำนวยประโยชน์หื้อกับคนอื่น ยิ่งถ้าเฮาเป๋นคนของประชาชนเนี่ย ปี้น้องต้านผู้ฟัง อะหยังตังหลายแหล่เนี่ย มันก็จะต้องตกเป๋นของประชาชน ในฐานะตี้เฮาเป๋นตั๋วแทน เป๋นผู้นำเปิ้นเนี่ย เฮาก็ต้องเอื้อประโยชน์หื้อเปิ้น หื้อปี้น้องประชาชนได้รับประโยชน์สูงสุด รับประโยชน์สูงสุด ในฐานะตี้เฮาอาสาเข้าไปเป๋นตั๋วแทนเปิ้นน่ะ ก็เฮาเป๋นตั๋วแทนเปิ้นน่ะ ปี้น้องต้านผู้ฟัง เฮาอาสาเข้าไปอะ อาสาเข้าไปเปื้อฮับใจ๊เอี้ย เปิ้นว่าบ่ได้อาสาเข้าไปเปื้อไปเป๋นเจ้าเป๋นนายลอ ถ้าเปิ้นฮู้ว่า โอ้ มันมาขออาสาเข้าไปแตนตี้ฮับใจ๊เฮา โอ้ ก๋ายไปเป๋นเจ้าเป๋นนาย เปิ้นตึงบ่เอาซ้ำเอาคนนั้นน่ะ อันนี้เป๋นเรื่องจริง เป๋นเรื่องจริง เพราะฉะนั้นอย่าไปยึดติด อันไหนตี้มันถูกต้องก็ว่ากั๋นไปต๋ามความถูกต้อง ความจริงมันหนีความจริงไปตึงบ่ป๊น ปี้น้องต้านผู้ฟัง แล้วอย่าประมาทในชีวิต หรือว่าอย่าประมาทในก๋านดำเนินชีวิตประจ๋ำวัน นอกจากจะไปยึดติดแล้ว ก็อย่าประมาทในก๋านดำเนินชีวิต ตึงวันตึงวัน หลายๆ คนกึ๊ดผิด ประมาทในก๋านดำรงชีวิต เฮาจะต้องตั้งต๋นอยู่ด้วยความเที่ยงธรรม บ่เอียงซ้าย บ่เอียงขวา นะ เมื่อเฮาเสียสละเข้าไปแล้ว บ่ว่าศัตรู๋ บ่ว่ามิตร ก็คือผู้ตี้เปิ้นจะใจ๊เฮาอะ เฮาจะต้องหื้อบริก๋ารเปิ้นในฐานะตี้เฮาเป๋นผู้นำเปิ้น บุญเนี่ย ปี้น้องต้านผู้ฟัง มันจะฮักษาคนตี้กึ๊ดดีทำดี แล้วก็ทำไปเรื่อยๆ เปิ้นฮ้องว่าเอาความดีสู้เข้าไป ทำไป เป๋นวัน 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 แล้วบุญเนี่ยจะติดต๋ามเฮาไปตลอด บุญนี่จะคอยจ้วยเหลือ เวลาเฮาตกตุ๊กข์ได้ยาก เวลาเฮาลำบากเนี่ย ปี้น้องต้านผู้ฟัง บุญน่ะจะมาหนุนเฮาโดยตี้เฮากึ๊ดบ่เถิง ตี้เปิ้นว่านาบุญ นาบุญ คือตั๋วเนี้ย แถมประก๋านนึ่ง มันมีสุภาษิตตี้เป๋นคติเตื๋อนใจ๋ ปี้น้องต้านผู้ฟัง ตี้เปิ้นว่า ใผผู้ใดมีศีลเป๋นปิ่นแก้ว ประดับแล้วล้ำเลิศประเสริฐศรี ทั้งบุรุษทั่วถ้วนมวลสตรี ถ้าศีลบ่มี หรือว่าบ่มีศีล ก็เสื่อมยศ ดูแล้วบ่งดงาม ศีลจึงเป๋นเดิมเสริมคุณบุญมาประกอบ นะ มันจะสูงส่งด้วยองค์สาม ก๋าย วาจา พร้อมกับจิต จิตใจ๋ของเฮา เปิ้นฮ้องว่าจริตงาม บ่มีความโศกเศร้าทุกข์เย้าเย็น เมตต๋าเป๋นคุณธรรม ก๊ำจุนโลก หื้อสว่างโศก พบแต่ความสุขไร้ทุกข์เข็ญ ความอิจฉาจะปาเฮาหื้อลำเค็ญ ความร่มเย็นเป๋นสุขจักเกิดด้วยเมตต๋า เพราะเมตต๋ากรุณาค้ำจุนโลก ก๋ำจัดโศกสว่างตุ๊กข์เป๋นสุขี ทุกข์ถ้วนหน้ามวลสตรี อยู่สุขสบาย ถ้าคนไหนอยู่ในข่ายเนี้ย พี่น้องต้านผู้ฟัง ในข่ายเนี้ย หมายถึงว่าจิตใจ๋งามอะ เฮามีความจริงใจ๋ ด้วยก๋าย ด้วยวาจา ด้วยจิต คนตี้มีจิตใจ๋งาม เพียบพร้อมด้วยเมตตากรุณาเนี่ย บ่มีความตุ๊กข์ โอกาสตี้ปะความตุ๊กข์โศกหายาก กำว่าเมตตานั้น โบราณอาจ๋ารย์กล่าวไว้ว่า เป๋นคุณธรรมตี้ก๊ำจุนโลก แต่ถ้าใผผู้ใดบ่มีเมตตาแล้วก็มีความริษยา อันเนี้ยพี่น้องต้านผู้ฟัง มันจะปาหื้อคนคนนั้นปบกับความลำเค็ญ ความผาสุกจะเกิดกับคนเฮา ก็ด้วยมีเมตตากรุณา สิ่งตี้กล่าวมานี้มันจะก๋ำจัดความตุ๊กข์ ป๊นจากภัยตึงหมด เหมือนกับกำตี้ป้ออาจ๋ารย์เปิ้นจังว่าบ่อยๆ หายเสียยังอุปัทวะกังวลอันตรายสัพพะภัยสัพพะเคราะห์นานาตังหลายตังมวลเนี่ย แม้นว่าไปตังเหนือตังใต้สี่ทิศะแปดทิศะ เป๋นวันตาระหะ เป๋นตี้สักการะแก่คนและเตวดาตังหลาย คนเฮาตังหลายเนี่ย พี่น้องต้านผู้ฟัง โบราณอาจ๋ารย์เปิ้นกล่าวว่าเฮาเป๋นสัตว์ตี้ประเสริฐกว่าสรรพสิ่งใดๆ ในโลก เฮาเป๋นสัตว์มนุษย์ตี้มีความประเสริฐหลากหลายประก๋าน สามารถตี้จะเยียะอะหยัง ทำอะหยังได้ เพราะเฮาเป๋นสัตว์ตี้ประเสริฐ เพราะฉะนั้นเฮาก็จะต้องอยู่ในคติตี้สอนใจ๋ ตี้เปิ้นว่า ไร้เบียดเบียนเฆี่ยนตี๋ปราณีรัก มีแต่จักสร้างสรรค์ต่างหรรษา โลกมนุษย์หรือว่าโลกธาตุ ถ้าขาดธรรม หรือขาดเมตตา ทั่วทั้งโลกาจักพบแต่อันตราย ถ้ามีเมตตา มันจะปะก้าอันตราย ไปตี้ไหนตี้ไหนก็อันตรายหมด เฮาจะหันได้จากข่าวตึงวันเนี่ย พี่น้องต้านผู้ฟัง มีเหตุก๋ารณ์เกิดขึ้น บางตี้บางแห่งนี่บ่น่ามีเหตุก๋ารณ์เกิดขึ้นก็เกิดนะ เพราะหยัง เพราะคนเฮาขาดเมตตา ขาดธรรม ธรรมะบ่อยู่ในจิตในใจ๋นะ ความริษยาต๋าร้อนเนี่ย พี่น้องต้านผู้ฟัง อันนี้ก็สำคัญ เป๋นเหตุ เป๋นต้นเหตุตี้ทำหื้อเกิดเรื่องอะหยังต่างๆ ขึ้น ด้วยความอิจฉาริษยากั๋น อันนี้มันเป๋นกำตี้ครูบาอาจ๋ารย์เปิ้นเกยอู้ไว้ เปิ้นว่าถ้าตี้ไหนมีอิจฉาต๋าร้อน ตี้หั้นน่ะแน่นอนละ มันจะผ่ออะหยังอย่างทุกอย่างตี้อยู่ในข่ายสายต๋าของมันเนี่ย ไร้ค่า ความอิจฉาริษยา ก๋านชิงดีชิงเด่นกั๋นเนี่ย พี่น้องต้านผู้ฟัง มันจะปาหื้อคนเฮาไปสู่ความวินาศนะ ไปสู่ความล่มจม หาความสุขบ่ได้ เพราะหยัง เพราะในใจ๋นั้นบ่กึ๊ดผูกมิตรกับใผสักคน กึ๊ดก้าจะทำลาย มุ่งแต่จะห้ำหั่นกั๋น บ่มีผ่อนหนักผ่อนเบา เมื่อหันคนอื่นดีกว่าต๋น หรือว่าเทียบเท่ากับต๋น หรือว่าจะดีล้ำหน้าต๋น ขนคิงลุกเยือกๆ ใจ๋บ่เป๋นสุข เพราะอิจฉาจิตใจ๋ตกอยู่ในความใฝ่ความบ่ดี และความมัวเมา คนประเภทนี้จะปะแต่ความเศร้าทุกข์ระทม จิตใจ๋ตรอมตมอยู่ตลอด แต่ถ้าใผมีปัญญาดีเลิศ ทำหื้อเกิดสุข ฮู้โต้ษตุ๊กข์บ่แปรผัน ปัญญานั้นจะแก้ปัญหาถูกผิด และก็กึ๊ดฮู้ตัน เพราะเฮามีปัญญาหรอกนะ แต่ถ้าเฮามีปัญญาแล้วเฮาบ่จ้างใจ๊นะ จิตใจ๋ก็จะปาไปสู่ความโง่เขลาเสาโสด ก็จะปะกับความตุ๊กข์ตึงบ่เจ๊าบ่แลงน่ะ เพราะจิตใจ๋เฮาบริสุทธิ์ เฮามีปัญญาแล้วเฮาบ่จ้างใจ๊ โบราณอาจ๋ารย์เปิ้นกล่าวไว้ว่า ใผผู้ใดประพฤติธรรม ธรรมอยู่ฮู้ฮักษา ธรรมก็มาคุ้มครองหื้อผ่องใส เหมือนกับเฮามีเปื้อนตี้ดี มีมิตรตี้ดี มีอยู่เป๋นคู่ใจ๋ ป้องกั๋นภัยเตือนมิตรกึ๊ดระวัง คอยจี๊ถูกจี๊ผิด เป๋นเหมือนขอบเขื่อนก๋ำแปงบัง ด้วยพลังแห่งธรรมะของกรรมดี เนี่ย ปี้น้องต้านผู้ฟัง เป๋นคติธรรมตี้ครูบาอาจ๋ารย์เปิ้นมักจะกล่าวไว้ ธรรมใดๆ มันมีก้าหมด ถ้าเฮาฟังแล้วเฮานำมาปฏิบัติ แต่ถ้าเฮาฟังแล้วเฮาบ่นำมาปฏิบัติ ก้ามันก็บ่มี ธรรมใดๆ ก็ไร้ค่า ถ้าเฮาฟังแล้วเฮาบ่นำมาปฏิบัติ เมื่อเฮาปฏิบัติ ก็จะทำหื้อสุขภาพทางด้านจิตใจ๋ รวมไปเถิงหน้าต๋าสะปะแหละ ปี้น้องต้านผู้ฟัง มันจะตกต่ำ ปัญญาสมาธิในก๋านเฮียนฮู้ ในก๋านตี้ฟังมาก็จะเสื่อมเสียไป เหมือนกับเกยอู้หลายเตื้อ ปี้น้องต้านผู้ฟัง เวลาคนใก้จะต๋ายเนี่ย เปิ้นจะเจิญป้อน้อยป้อหนาน คนต้านผู้ฮู้ หรือบ่อั้นก็นิมนต์พระเถระครูบาอาจ๋ารย์ไปหา ไปบอกไปกล่าวสอนธรรมะ หื้อสงบจิตสงบใจ๋เน่อ กึ๊ดเถิงสิ่งดีๆ ตี้เฮาได้ทำ ได้กึ๊ดได้สร้าง ได้ประพฤติปฏิบัติ สิ่งตี้บ่ดีเปิ้นบ่หื้อกึ๊ดเถิงหรอก ถ้าเฮากึ๊ดเถิงสิ่งตี้บ่ดี จิตวิญญาณก็จะไปแบบตุ๊กขเวทนา ถ้าเฮากึ๊ดเถิงสิ่งตี้ดีๆ ปี้น้องต้านผู้ฟัง จิตวิญญาณก็จะไปตี้ชอบ จะไปสู่สุคติสัมปรายภพ อาจจะไปปะไปปบก๋องบุญก๋องกุศลตี้เฮาได้สะสมและก็สร้างมาตลอดชั่วชีวิตของตั๋วเก่า คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ลืมตั๋ว เฮาตระหนักอยู่ตลอดเวลาว่าคนเฮามันมีเกิด มีความแปรผัน แปรผันไปในท่ามกลาง อย่างเถิงวันนี้ถือว่าแปรผันละ ไปเป๋นอย่าง เป๋นอย่าง เป๋นอย่าง แล้วมันจะมีตี้สุดเหมือนกั๋นกู้คน ก็คือก๋านดับแล้วก็แตกสลาย ผ ทุกคนอายุบ่เถิง 100 อย่างมากก็ 110 ถ้า 110 นี่ไปไหนบ่ได้แล้วเนาะ ก๋าน นั่งกิ๋นข้าวจะลุก โอ้ โอ้ โอ้ย เพราะฉะนั้น เมื่อเฮาฮู้ว่า เอ๊ะ เฮาจะอยู่บ่เถิง 100 ปี๋แล้วเนี่ย ก็จะไปทำจิตใจ๋หื้อเร่าร้อน หมกมุ่นอยู่กับความโลภโกรธ แล้วก็หลง นะ เพราะมันจะทำหื้อเฮาเป๋นตุ๊กข์ อำนาจของบาป อำนาจของอกุศล จะจักนำเฮาไปสู่นรก พี่น้องต้านผู้ฟัง ก็คือความตุ๊กอกตุ๊กใจ๋ แม้นว่าเสี้ยงบุญจากโลกมนุษย์ไป ก็ยังเป๋นตุ๊กขเวทนาอยู่ เพราะฉะนั้น ก็ตั้งจิตตั้งใจ๋ ตี้ผ่านมาก็ผ่านไป บัดนี้ปี๋ 2568 แล้ว ก็เริ่มทำใหม่ โอ้ วันพูกกูบ่ทำ อย่างปี๋แล้ว อย่างปี๋ตี้ผ่านมา อย่างเดือนตี้แล้ว อย่างวันนี้ ตั้งพูกไปมันยากอี้ละ หื้อทำจิตใจ๋หื้อผ่องใส นะ แล้วสุขภาพเฮาก็จะสมบูรณ์ ตึงวันเนี่ย พี่น้องต้านผู้ฟัง ถ้าเฮาอู้ต๋ามความเป๋นจริง จิตของเฮาเนี่ยมาอาศัยอยู่ในร่างของเฮาเนี่ย ทุกคนน่ะมีจิตวิญญาณตี้สถิตอยู่ในร่างก๋ายของแต่ละคน เมื่อดับจิต หรือว่าจิตวิญญาณหลุดออกจากร่างไป นั้นเขาฮ้องว่าต๋าย ต๋าย ในตี้สุดก็ต๋ายเป๋นผีเหมือนกั๋นหมด พี่น้องต้านผู้ฟัง บางคนนี่กั๋วผีว่า จะไปหั้นไปนี่กั๋วผี ไปกั๋วมันหยัง ผีก็อยู่ในตั๋วเฮานี่แล้ว ก็เฮานั่นแหละเป๋นผีอะ ในตี้สุดเฮาก็เป๋นผี เพราะฉะนั้นในช่วงตี้เฮาอยู่เป๋นคนน่ะ จิตยังดังสาบ ก็ต้องพยายามบ่หื้อมีกังวล อันใดตี้มันตุ๊กข์ อันใดตี้ทำหื้อเฮาตุ๊กข์ ก็เฮาฮู้อยู่อะ ว่าถ้าเฮาเข้าไปหามัน หมกมุ่นอยู่กับมัน ถ้าบ่กลับจิตกลับใจ๋ ทำในสิ่งตี้ดีงาม เฮาต้องปะกับความตุ๊กข์ เอาไปทำมันอยู่ ความจริงอะ ปี้น้องต้านผู้ฟัง ตี้ครูบาอาจ๋ารย์เปิ้นกล่าว กรรมเนี่ยมันเกิดจากก๋านกระทำของเฮา นะ บ่ว่าจะเป๋นในจาติอดีตตี้ผ่านมา บางทีเฮาทำกรรมอะหยังไว้เหมือนกั๋นนะ เมื่อจาติก่อน แต่จาตินี้เฮาบ่ได้ปิ๊กทำทำไม มันก็คดค้ายย้ายหนีไป แต่ถ้าเฮายังมาปิ๊กทำกรรมบ่ดีอยู่ กรรมเก่าตี้มันมีตั้งแต่อดีตจาติ มันคอยเข้ามาสมทบ ซ้ำนักเหลือเก่า เพราะฉะนั้นอย่าทำ หื้อฝึกทำสมาธิ ทำจิตใจ๋ของเฮาหื้อผ่องใส ในขณะตี้เฮาอยู่เป๋นคนอายุบ่เถิง 100 ปี๋เนี่ย อันใดตี้มันเป๋นตุ๊กข์อย่าไปเข้าไป เฮาฮู้อยู่ว่าหั้นมันเป๋นป่าหนามอะ เฮาจะไปเข้าไปย่ำมันหยังอะ เข้าไปย่ำป่าหนามก็เจ็บก่ะ หนามก็ปักตี๋นเฮาก่ะ อันนี้ก็เอามาฝากเน่อ ปี้น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก่ำลังฮับฟัง รายก๋านสาระสัพพะ จากตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ได้ฮับอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี แบ่งปั๋นเวลาหื้อต๋ามกำขอของปี้น้องต้านผู้ฟังนะ ว่าหื้อจัดเมื่อคืนพ่องเนี่ย ก็เลยมาปบปะปี้น้องต้านผู้ฟังเมื่อคืน 2-3 วันมานี้บ่ปอหนาวเต้าใด อากาศในห้องบ่หลวงนี่ฮ้อน ฮ้อน อากาศบ่ปอหนาวละ มันจะไปหนาวใก้แจ้งหน่อยๆ เดือน 4 หนาวหน้า เดือน 5 หนาวตี๋นหนาวมือ ต๋อนนี้เดือน 5 เน่อ ปี้น้องต้านผู้ฟัง เพราะฉะนั้น หื้อทำจิตใจ๋เบิกบาน อันใดตี้มันจะทำหื้อเฮาตุ๊กข์ จะไปหามัน สวะมันขว้างเหีย คือเฮาเข้าไปหามัน ไม่ปาเฮาเป๋นตุ๊กข์ ปัจจัยก็คือสตางค์ สตางค์เนี่ย ปี้น้องต้านผู้ฟัง มันหายาก กว่าจะได้มาเนี่ย เฮาต้องเยียะก๋านทำงานนะ เหื่อไหลใค่ย้อย เปิ้นว่า เพราะฉะนั้นเฮาก็ต้องจ้างกิ๋นจ้างใจ๊ ยิ่งในช่วงปัจจุบันเนี่ย จะต้องอยู่ยึดเอาหลักปรัชญาเศรษฐกิจพอเพียง ซึ่งในหลวงรัชกาลตี้ 9 เปิ้นพระราชทานไว้ ปรัชญาเศรษฐกิจพอเพียงก็มีหยังอะ พอใจ๋ในสิ่งตี้เฮามี ยินดีในสิ่งตี้เฮาอยู่ กิ๋นใจ๊แบบพอเพียง เยียะอย่างเปิ้น จะไปเยียะอย่างเปิ้น กิ๋นอย่างเปิ้น จะไปกิ๋นอย่างเปิ้น เวลาเฮาได้ปัจจัยหรือว่าสตางค์จากเยียะก๋านทำงาน จ้างหยังก็จ้างด้วยความบริสุทธิ์ของเฮานะ ก็ต้องจ้างกิ๋นจ้างใจ๊ ในยุคปัจจุบันกับแต่ก่อนเนี่ยมันต่างกั๋น ปี้น้องต้านผู้ฟัง แต่ก่อนหมายเถิง 40-50 ปี๋ผ่านมาเนี่ย เวลาเฮาจะกิ๋นข้าว เฮาเตียวแวดต๋ามฮั้วต๋ามเนี่ย อย่างเฮาก็เอามาปรุงเป๋นอาหารได้หรอก ผักไม้ไส้เขืออย่างฮั้วกิ๋นได้ มีพริก มีบ่าเขือ มีพริก มีบ่าเขือ มีขิงข่าขมิ้นจักไค ผักบั่วหัวหอมรอบบ้านเนี่ย สามารถเอามาปรุงเป๋นอาหารกิ๋นกั๋นได้ อยู่กั๋นได้นะ มีข้าวเหียเนาะ บ้านก็บ่ได้เจ้า ข้าวก็บ่ได้ซื้อ แต่มายุคตึงวันเนี่ย ปี้น้องต้านผู้ฟัง บ่ฮู้มันเป๋นจาใด บางทีเฮาผ่อ โอ้ ผักแคบออกหั้นจัดงามอะ สักวันเน่อ จะเอาไปนึ่งกับน้ำพริกนี่เนาะ โอ้ เผื่อเฮานึกจะกิ๋น มาเฮาไปผ่อเมียแมง แมงอะหยังเปิ้นฮ้อง แมงเพี้ยง แมงหยังเนี่ย มันตึงไปเกาะเต๋มเลย เนี่ย มันเลยเหมือนแต่ก่อน แต่ก่อนมันจะมีลูก ต๋ามฮั้วต๋ามฮาวมีผักเสี้ยว ผักเสี้ยว ผักแส้ว ผักปัง ผักแคบ หมู่นี้เอามาทำอาหารกับกิ๋นกั๋นได้ และในปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ล่นไปกาด หลายๆ บ้าน บ่มีเต๋าไฟหรอก มีหม้อนึ่งไหข้าว ต้องล่นไปกาดปู๊น และสมัยป้ออุ๊ยแม่อุ๊ย สมัยก่อนเนี่ยเปิ้นบอกว่า โอ้ ทุกบ้านน่ะจะต้องมีเต๋าไฟลูก ปี้น้องต้านผู้ฟัง ถ้าบ้านเปิ้นสูงนี่เปิ้นจะแป๋งคอกไม้ เนี่ย เอาดินเข้าถมเต๋มมัน ความสูงประมาณศอกนึ่งอะ เปื้อบ่หื้อไฟน่ะล่วงไปไหม้ไม้แป้น ไม้แป้นบนเฮือนนะ เปิ้นก็จะมีเต๋าอั้งโล สมัยก่อนนี่เปิ้นแป๋งเอง เอาก้อนดินกี่มากองงามเนี่ย ก้อนหินน่ะ มาตั้งเป๋นสามก้อนเส้า ก็จะมีก๋านนึ่งข้าวทำอาหารตลอดนะ ป้ออุ๊ยแม่อุ๊ยเปิ้นจะบอกว่าผีมานึ่งไหข้าวเนี่ย ผีหอผีเฮือนเนี่ย ตี้เปิ้นอยู่ตวยเฮาเนี่ย เปิ้นจะกิ๋นอวยข้าวอวยน้ำเอี้ย เปิ้นจะกิ๋นฮอยข้าวฮอยน้ำ แต่ถ้าบ้านหลังไหนเนี่ย ปี้น้องต้านผู้ฟัง ตี้บ่นึ่งข้าวเป่าไฟเยียะ กิ๋นก็บ่เยียะ เปิ้นก็บ่ได้กิ๋นน่ะ เปิ้นก็บ่ได้กิ๋น ต่อมาได้นั่งอู้กับหลายๆ คนตี้เปิ้นเป๋นผู้เฒ่าผู้แก่ เปิ้นอู้หื้อฟัง ว่าสมัยก่อนนี่เปิ้นเอาผีมาคุมคนเนาะ เวลาลูกเต้าเหล่าหลานไปหั้นไปนี่เยียะก๋านทำงาน เปิ้นก็จะบอกผีหอผีเฮือนก่อนโลด จะบอกผีมะเรื่องเข้าปู่ดำย่าดำเนี่ย ผีปู่ย่าเนี่ย ว่า เออ บ่าเดี่ยวนี้ลูกจะไปเยียะก๋านนั้นนี่ บางทีจะไปเป๋นทหารก็ดี จะไปหั้นไปนี่ ไปตี้ไหนก็แล้วแต่ เปิ้นจะบอก คือตวยผ่อเน่อคุ้มครองฮักษา พอเถิงปี๋ ลูกหลานก็จะปิ๊กมาสระเก๊าดำหัวผีปู่ย่า สระเก๊าดำหัวผีมะเรื่องเข้าคนเฒ่าเฒ่าไฟ ดำหัวป้อแม่ ผีหอผีเฮือน มีก๋านตานกั๋นเข้า เยียะสะปะ แต่มาสมัยปัจจุบันเนี่ยมันบ่ค่อยมีแล้ว บางบ้านมีเตาไฟบ่ได้นึ่งข้าวเยียะกิ๋นเนี่ย ผีปู่ย่า ผีหอผีเฮือนอยู่ตวยบ่ได้ มันบ่ได้กิ๋นหยัง เกยไปนั่งฟังคนเฒ่าเปิ้นอู้ เมื่อมันบ่ได้กิ๋นหยังปุ้น มันหนีไปอยู่กาดนัดปุ้น หนีไปอยู่กาดแลงปุ้น จิตใจ๋คนเฮาเลยไปเลยแหละ ปี้น้องต้านผู้ฟัง ก็ผีมาคุม ผีมาดูแล เหวไปเลย เฮาลองสังเกตคนละอ่อนเดี่ยวกับละอ่อนแต่ก่อนมันจะเหมือนกั๋นลู ละอ่อนบ่าเดี่ยวเฮาลองไปสอนมันก่ะ เฮาลองบอกมันก่ะ มันบ่ดีอะ มันย้อนถามบ่ดีอะ ได้อะ เฮามานึกเถิงสมัยก่อนน่ะ ปี้น้องต้านผู้ฟัง ถ้าคนเฒ่าคนแก่อี่ป้ออี่แม่เปิ้นว่าบ่ดีเน่อลูก จะไปไป เฮาบ่ไปแล้วลูก เดี๋ยวลองห้ามก่ะ ไป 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 บั้น ไปบ่ได้อะ เนี่ย สมัยเนี่ยมันเปลี่ยนไป จิตใจ๋คนก็เปลี่ยนไป เพราะฉะนั้นปี้น้องต้านผู้ฟัง ในฐานะตี้เฮาเป๋นจาวพุทธ ถ้าเป๋นตุ๊เจ้านี่จะว่าอู้เข้าหาตั๋วเก่า อันนี้เฮาเป๋นคนบ้าน สิ่งตี้เฮาละบ่ได้ก็คือ ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า ทั่วโลกเปิ้นยอมฮับ ปี้น้องต้านผู้ฟัง แม้แต่ศาสนาอื่นๆ ตี้บ่ใจ้ศาสนาพุทธของเฮา เปิ้นก็ยอมฮับ ว่าธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้น เปิ้นสอนหื้อคนเป๋นคนดี สอนหื้อคนตังหลายฮักกั๋นนะ จากรุ่นสู่รุ่น สอนหื้อคนตังหลายตั้งจิตตั้งใจ๋ทำความเพียรด้วยสติปัญญา ค้นหาภูมิปัญญาตี้ตนได้เฮียนฮู้ เจ้นปู่ย่าตายาย เป๋นฮีตฮอยวัฒนธรรมประเพณีต่างๆ เพื่อหื้อสืบลูกสืบหลาน เขาจะได้ฮู้ และจะได้ปฏิบัติต๋ามสืบๆ ต่อๆ ไปจากเฮาเนี่ย เพราะเฮาบ่ได้อยู่ตวยเขาตะฮอดเขาต๋ายลูก ปี้น้องต้านผู้ฟัง อันนี้เป๋นความจริง เขาจะต้องอยู่คนเดียว ในวันตังหน้า เขาก็สืบต๋ามกั๋นไป เนี่ย สิ่งตี้น่าเป๋นห่วงตี้สุดก็คือวัฒนธรรม ฮีตฮอยจารีตประเพณีอย่างต่างๆ ขนบธรรมเนียมอย่างต่างๆ เนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่จ้วยกั๋นถ่ายทอดไปเนี่ย ละอ่อนเขาบ่ฮู้ ละอ่อนเขาบ่ฮู้ บ่ฮู้แต๊ๆ เลย แล้วพอเสี้ยงบุญไปหันหลายๆ คนเนี่ย ตี้มีความฮู้ มีภูมิปัญญาด้านอะหยังตังหลายเหล่านี้ ศีล อย่างศีลห้าข้อเนี่ย บ่ว่าจะมีกิจก๋ารงานตี้ไหนตี้ไหนอันเกี่ยวเนื่อง กับพระพุทธศาสนาเนี่ย เปิ้นก็จะปั๋นศีลหื้อศีลเนาะ เอาไหว้พระเน่อ ไหว้พระเสร็จแล้วก็ เอ้า เฮาจะได้สมาทานศีล ก็คือขอศีลน่ะ เปิ้นก็หื้อกู้งานน่ะ วันนี้เฮาไปสามงาน เปิ้นก็หื้อตึงสามงานน่ะ หื้อศีล ฮับศีลมา ก็ฮับต๋ามเปิ้นจะนั้นน่ะ แล้วก็เอาไว้ในหัว บ่เอาปิ๊กมาตวย ถ้าเฮาบ่จ้วยกั๋นฮักษาสิ่งตังหลายเหล่านี้ ในอนาคตวันตังหน้า พอหมู่เฮาเสี้ยงบุญกั๋นไปแล้ว ลูกหลานบ่ฮู้ บ่ฮู้ ด้วยความตี้เขาบ่ฮู้ ขนบธรรมเนียม ฮีตฮอยวัฒนธรรมประเพณีต่างๆ เนี่ย ปี้น้องต้านฟัง มันก็จะเป๋นไปเลยน่ะ จักหาความสงบสุขบ่ได้ ความสมัครสมานสามัคคีก็จะเกิดขึ้นยากตี้สุดเลย ในอนาคตวันตังหน้า กำตี้ว่าเข้าบ้านไหน หื้อเอาไฟบ้านนั้น อยู่บ้านเปิ้น ก็หื้อเอาไฟบ้านเปิ้นเนี่ย ต่อไปมันจะมีละ กำนี้ มันจะมีวัฒนธรรม มันจะมีอะหยังสิ่งอื่นๆ น่ะ เข้ามาแปลกปลอมในสังคมชุมชน และในตี้สุด ฮีตฮอยประเพณีจะหาย จะหาย นะ ปี้น้องต้านผู้ฟังเนี่ย สิ่งตี้เฮาจะต้องฮักษาไว้ โดยเฉพาะเฮาเป๋นจาวพุทธ ศีลห้าข้ออันเป๋นธรรมะขั้นพื้นฐาน บ่ต้องไปเอาอะหยังตี้มันสูงเลิศเลอขนาดนั้นน่ะ เอาเฉพาะศีลห้าข้อตี้ธรรมะ เป๋นธรรมะขั้นพื้นฐานตี้เฮาสามารถนำปฏิบัติได้ ปอแล้ว ศึกษาหื้อดี นำไปบอกหื้อลูกหื้อหลาน ว่าถ้าใผทำได้สักกี่ข้อก็ยังดีอยู่อะ ปี้น้องต้านผู้ฟัง สักสี่ข้อ สมมุติมีห้าข้อ ปฏิบัติได้ข้อใดข้อนึ่ง ทำอะหยังก็บ่ผิด ถ้าเฮาฮักษาศีลได้เถิงสี่ห้าข้อนี่ บ่ผิดกฎหมายสักอย่าง เพราะมันอยู่ในกรอบของศีลธรรม เถิงวันนี้ไปตี้ไหนตี้ไหนนี่ เฮาจะหันมีแค่ตั๋วหนังสือ เที่ยงธรรม สุจริตและก็เที่ยงธรรม มันมีแค่ตั๋วหนังสือแต๊ๆ เลย ปี้น้องต้านผู้ฟัง ความหมายของมัน ความเที่ยงธรรมคืออะหยัง ความสุจริตคืออะหยัง มันมีในใจ๋ของคนอะ เปิ้นก็มีก๋านฟังเตสน์ นำเอาธรรมะมาบอกว่าทำดีได้ดี ทำบ่ดีจะได้บ่ดี เขาก็ฟัง และน้อยคนตี้นำปฏิบัติ อันเนี้ย ปี้น้องต้านผู้ฟัง เป๋นหัวใจ๋ตี้เฮาจะต้องจักจูงบุตรหลานหื้อเขาฮู้ และก็นำปฏิบัติ จะได้น้อยได้นัก ก็ยังดีกว่าบ่กึ๊ดเถิงมันนี่เลย ก็ฝากไว้ในรายก๋านวันนี้ เอ้า กำบ่าเก่า กำบ่าเก่า อย่าขี้คร้านลุกขวาย อย่ากิ๋นข้าวงายแล้วนอนหลับ เกิดเป๋นคนกับเปิ้นตึงเตื้อ ก็หื้อมีความขยันหมั่นเพียร จะไปเป๋นคนขี้คร้าน นอนแล้วก็ลุกขวาย นอนหลับแล้วลุกขวาย ตะวันขึ้นไปเกิ่งฟ้า ยังบ่ลุกเลย แถมบ่ปอกิ๋นข้าวแล้ว นอนหลับต่อ กำบ่หลับต่อไปแอ่วบ้านคนนั้นหน้อย คนนี้หน้อย บ่กึ๊ดทำมาหากิ๋นหยัง อันนี้เปิ้นว่าบ่ดี ถ้าใผปฏิบัติอย่างเงี้ยบ่ดี ทำอย่างเงี้ยบ่ดี อย่าขี้คร้านลุกไหว อย่ากิ๋นข้าวงายแล้วนอนหลับ กำบ่าเก่าทำกำนึ่ง ปากเป๋นธรรม แต่ใจ๋ในมันดำเหมือนหมิ่นหม้อ ปากนี่เป๋นศีลเป๋นธรรม อุ้ย อู้ธรรมะธัมโม สั่งสอนคนอื่นนี่ดีแต๊ๆ แต่ใจ๋ในอะดำนะ ดำ มันมีความหมายว่า คนประเภทเนี้ยมักจะแสดงต๋นเป๋นคนมีศีลมีธรรมอะ เป๋นคนตี้มีศีลมีธรรม อยู่ในศีลกิ๋นในธรรม ธรรมะข้อใดอันไหนดีบ่ดีมันฮู้หมด แต่กลับประพฤติปฏิบัติทำตั๋วชั่ว โบราณอาจ๋ารย์เปิ้นฮ้องว่า เป๋นคนตี้มือถือสาก ปากถือศีล คนประเภทเนี้ยบ่ดีเข้าใก้ บ่ดีเข้าใก้ หลายๆ คนบอกว่า โอ้ มันเป๋นตึงงูเห่างูเขียว เป๋นตึงงูเห่าฮ้อม งูค้อนก้อมก็แม่น อี้เนาะ มือถือสาก ปากถือศีล กำบ่าเก่าทำกำนึ่ง หนีฝนบ่ป๊นฟ้า หนีฝนบ่ป๊นฟ้า บ่มีใผหนีป๊นความตุ๊กข์ นี่คือความหมาย บ่มีใผหนีป๊นความตุ๊กข์ และก็ก๋านเกิด แก่ เจ็บ ต๋ายได้ คนแต่ก่อนเปิ้นเลยกล่าวเป๋นกำตี้เป๋นกุศโลบายว่า หนีฝนบ่ป๊นฟ้า ก็คือคนเฮาจะต้องปะตึงความตุ๊กข์ตึงความสุขอะ ปี้น้องต้านผู้ฟัง ความตุ๊กข์ความสุขเนี่ยหนีตึงป๊นตึงปะมัน และอันตี้เป๋นหลัก หลักๆ เนี่ยคือก๋านเกิดแก่เจ็บต๋าย หมู่เนี่ยหนีตึงป๊น เปิ้นบอกว่าหนีฝนบ่ป๊นฟ้า กำบ่าเก่าทำกำนึ่ง บ่าขามป้อมตกอุ้งมืออีวอก เป๋นกำเปรียบเทียบ หื้อฮู้ว่าสิ่งของใดตี้ตกอยู่กับมือของคนอื่น คนตี้จิตใจ๋ก๊ด คนตี้จิตใจ๋ดำ คนบ่ดี หรือว่าอู้เป๋นภาษาจาวบ้านว่าคนวอกนี่นะ มันตึงยาก ปี้น้องต้านผู้ฟัง ตี้จะได้คืน ตึงบ่ได้คืน เหมือนมะขามป้อมตกอุ้งมืออีวอก นั่นก๋ำแน่นแต๊ มันได้บ่คืนนะ แต่ถ้าไปปะใส่เปิ้นดี เปิ้นมีศีลมีธรรม เป๋นคนซื่อสัตย์ จิตใจ๋เป๋นศีลเป๋นธรรมอะ อันนั้นอะ ได้คืน เปิ้นนึกว่าเอา เซาะถามหาเจ้ามัน ใผเป๋นเจ้ามันหา อันนี้ของใผหา เซาะหาจ๋นปะ แล้วเอาคืน แต่ไปโดนแต่คนใจ๋ดำ ใจ๋มืด ใจ๋บอด เพราะฉะนั้นอะ ปี้น้องต้านผู้ฟัง ก๋านจะผ่อคนเนี่ย จะไปผ่อแต่ภายนอก หรือผ่อเถิงจิตเถิงใจ๋ ผ่อเถิงก๋านปฏิบัติ ก๋านคบคน ก๋านเจื้อคนเนี่ย จะไปเจื้อคนง่าย จะไปเจื้อ จะไปฟังก้ากำอู้ของคน บางทีในใจ๋มันเป๋นจาใดบ่ฮู้ ยิ่งมาสมัยตึงวันเนี่ยมันผ่อยาก คนไหนดีบ่ดีเนี่ยผ่อบ่ออก มันบ่ใจ้เหมือนสมัยเฮาเป๋นละอ่อน สมัยเฮาเป๋นละอ่อนเปิ้นว่าผู้ร้าย ผู้ร้าย คนตี้มันเป๋นผู้ร้ายนี่หน้าต๋ามัน โอ้ เหี้ยม หนวดเขาเต็ม ไปตี้ไหนกำพกมีดก็พกปืน กำอั้นก็กำกงสติ๊กแหมอันเนี่ย แต่คนบ่าเดี่ยวนี้มันผ่อกั๋นบ่ออก ส่วนมากจะเป๋นผู้ดีหมด ผู้ร้ายในคราบผู้ดี ฮ้ายบ่ดีโทรมาจุ หาว่าเป๋นลูกเป๋นหลานเฮา โอ้ บ่าเดี่ยวนี้มาหั้นมานี่ ต้องมีปัญหา ต้องก๋านสตางค์ด่วนขนาดนี้ ป้อหลวงนี่โดนมาละ หาว่าเป๋นหลาน โทรมาหา ก็ว่า เออ มันก็บ่เกยโทรหาเฮาสักเตื้อ จู่ๆ วันนั้นโทรมา วันนี้อยู่กั๋นหลายคน มีคนฮู้ตันว่า โอ้ คงบ่ใจ้อะ คงบ่ใจ้อะ เขาก็โทรไปถามคนตี้มันอ้างว่ามันเป๋นคนนั้นคนนี้ โอ้ เป๋นบ่ใจ้ เป๋นภัยสังคม คนตี้หลอกกั๋นบ่าเดี่ยวนี้ ปี้น้องต้านผู้ฟัง มันหลอกกั๋นง่าย จุเฮาจ๋นเฮาเจื้อ ระวังเต๊อะ จะไปเจื้อคนง่าย แล้วจะยากใจ๋ทีหลัง เออ ระวังไว้ นักขนาดเลย ก็มีข่าวว่าเปิ้นยัดติ๊กๆ มันก็มีมาติ๊กๆ เออ เพราะในสังคมยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง คนมันนัก มันมีตึงคนฮ้ายคนดีนะ บ่ใจ้ว่าทุกคนเป๋นคนบ่ดีหมดนะ คนดีมันนักเหมือนกั๋น แต่ดีไปคนละด้าน ทุกคนเป๋นคนดีหมด ดีไปคนละอย่างละอย่าง เหมือนกับกำโบราณตี้ว่า ห้อมหนูหนูไต่ ห้อมนายนายเตียวนั่นแหละ ดีเหมือนกั๋นทุกคนนะ ดีไปคนละอย่าง อันนี้ก็มาฝากเป๋นอุทาหรณ์สอนใจ๋ มีหลายคนนะตี้ติดต๋ามข่าว โดนจุว่าเป๋นลูกเป๋นหลานอันนี้ บ่ต้องบ่ถามใผ ฟั่งเอานั่นเอานี่หื้อไป ในตี้สุดโดนหลอก กำบ่าเก่าแถมกำนึ่ง น้ำขุ่นหื้อเก็บไว้ตังใน เปิ้นเขียนว่า น้ำขุ่นไว้ตังใน น้ำใสๆ เอาไว้ตังนอก มีความหมายว่าหื้อเก็บงำสิ่งตี้บ่ปอใจ๋ไว้ในอกในใจ๋หั้นน่ะ ไว้ในใจ๋ เก็บความตี้มันถูกอกถูกใจ๋เฮา เฮาจะขดจะมิ่งจะเยียะกระจ่าง เออ ข่มใจ๋ไว้ เอาไว้ในใจ๋หั้น ซ่อนไว้หั้น จะไปแสดงออก และหื้อแสดงออกแต่สิ่งตี้ดีๆ เนี่ย ถ้าใผทำได้เนี่ย ปี้น้องต้านผู้ฟัง ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ถ้าเปิ้นว่าหยังมากำผิดพลาดไปหน้อยเดียว ปะโต้ เป๋นโมโห ใผก็บ่ใค่อู้หยังตวยละกำนั้น มีหยังเขาบ่ใค่มาอู้ฟังละ โอ้ อู้ฟังบ่ได้ ก็เดี๋ยวมันโมโหเข้าใส่เฮาเนี่ย มันมีโลก คนขี้มิ่งขี้โขด เปิ้นถึงแนะไว้เป๋นปุคคลาธิษฐาน ว่าน้ำขุ่นหื้อเอาไว้ตังใน น้ำใสเอาไว้ตังนอก ยิ้มแย้มแจ่มใส โดยเฉพาะป้อก๊าแม่ก๊าเนี่ย เวลาโขดหยังมา เป๋นหน้าไก่เว้ย แล้วไปขายของใผก็บ่ใค่ซื้ออะ อุ้ย หน้ามันบ่งาม แล้วมาจ่มขายความม่วน เอาเตียนไปต๋ามกี่เล่มกี่เล่มก็อย่างอั้นแหละ ขายความบ่ดี ก็หน้าต๋ามันบ่สดชื่น เป๋นหน้าไก่อยู่หั้น อย่างเปิ้นแบกแผ่นดิน ใผไปใก้มันนี่เนาะ กำบ่าเก่า แถมกำนึ่ง คนต๋าดีจุงคนต๋าบอด คนต๋าดีไปบ่รอด คนต๋าบอดจุงคนต๋าดี แน่ เป๋นกั๋น คนต๋าดีจูงคนต๋าบอด คนต๋าดีไปบ่รอด คนต๋าบอดจูงคนต๋าดี ฟังแล้วงงเนาะ คนต๋าดีจูงคนต๋าบอด แต่ถ้าคนต๋าบอด แต่ถ้าคนต๋าดีไปบ่รอด หื้อคนต๋าบอดจูงคนต๋าดี นะ คนมีปั๋ญญา ปี้น้องต้านผู้ฟัง เปิ้นกล่าวไว้ว่า นำคนโง่ คนตี้มีสติปั๋ญญาดี มีความฮู้ มีไหวพริบปฏิภาณ มีก๋านศึกษาสูง เปิ้นหื้อเป๋นผู้นำคนโง่ บางครั้งบางที ก็ต้องหื้อคนโง่นำคนตี้มีสติปั๋ญญา มีความฮู้ มีก๋านศึกษา มีหน้าตี้ต๋ำแหน่งดี แต่มันปฏิบัติตนบ่ถูก เพราะจิตใจ๋มีอคติ ก็ต้องหื้อคนโง่มานำมันน่ะ อันนี้โบราณอาจ๋ารย์เปิ้นเปรียบเปรยไว้ ต๋า ต๋าเนี่ย มีสองชนิด ต๋าของคนเฮานี่นะ มีอยู่สองชนิด มีอยู่สอง ต๋าสองแก่นแต๊ แต่มีแหมสองชนิด คือต๋านอกกับต๋าใน ต๋าในได้แก่ปั๋ญญา นะ ต๋าในเนี่ยได้แก่ปั๋ญญา คนต๋าบอด เขาใจ๊ต๋าในคือปั๋ญญา คนต๋าบอดเขาใจ๊ต๋าในคือปั๋ญญา สติปั๋ญญา บางทีคนต๋าดีก็ต้องใจ๊ปั๋ญญาของคนต๋าบอดเลี้ยงชีพนะ ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันเนี่ยมันเกิดขึ้นแล้ว สิ่งตี้กล่าวมาเนี่ย สิ่งตี้กล่าวมาเนี่ยมันเกิดขึ้นแล้ว ถ้าจะตันแหมกำอยู่ก็หา ต๋อนนี้ใก้จะหมดเวลาละ กำบ่าเก่าแหมกำนึ่ง ป๋ายดอยจิกปิ๊ก หรือยอดภูเขา ตี้คนเฮาตังหลายผ่อหันว่ามันสูงขนาดจ๋นต้องแหงนผ่อ ดอยบางม่อน ภูเขาบางลูกแหงนผ่อจ๋นคอตั้ง แต่มันยังอยู่ปื๊นตี๋นคนเฮาอะ ปี้น้องต้านผู้ฟัง มันสูงขนาดไหนก็แล้วแต่ มันอยู่ปื๊นโอ่งตี๋นเฮา ครูบาอาจ๋ารย์เปิ้นเปรียบเทียบไว้ว่า อย่าไปลื่นคนตี้เปิ้นมีความเพียร แม้นว่าภูเขาหรือดอยจะสูงเปียงใดก็ต๋าม ก็ยังอยู่ปื๊นฝ่าเท้าของเฮา มันเป๋นกำตี้มีคติเตื๋อนใจ๋ บ่ดีประมาท คนตี้เปิ้นมีความเพียร คนตี้เปิ้นมีความพยายาม ย่อมประสบความสำเร็จ ความพยายามอยู่ตี้ไหน ความสำเร็จอยู่ตี้หั้น นะ หมดเวลาแล้วเน่อ ปี้น้องต้านผู้ฟัง ว่าจะเอาแหมกำก็ถ้าจะบ่ตันละ เอาไว้ปะปบกั๋นใหม่ในวันปุ๊ด เมื่อคืนของวันปุ๊ด 4 ทุ่มถึง 5 ทุ่ม ตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน และก็วันเสาร์ 4 โมงถึง 6 โมงแมลง วันอาทิตย์บ่ายโมงถึงบ่าย 3 5 โมงถึง 6 โมงแมลง วันอาทิตย์มีสองรอบ สำหรับค่ำของคืนวันนี้ ขอนำรายการนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอนอนฝันดี หลับฝันดีเหมือนกั๋นกู้คู่กู้คน จากกับผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ